दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब तुझे रब कह दो ना हमें आज तो दे दो ना एक बात तो छेड़ो ना खोले ना ओ मेरी हेर हो ना खफा ओ मेरी हेर जल ना रुला ना कर आफरा लबरेज कर ना बिजा दिल मेरा गुवारा दिल मेरा गुवारा दिल मेरा बहुत मजा मस्ती हो फान हो पार नहीं नार अपना जस्ट साइड प्राण मेरे आगाज कर उनवान दे अंजाम दे कुछ नाम दे इस गीत को पहचान गाइस दिस इज नॉट ए फुल इनफॉर्मेटिव ब्लॉग तो जिकिनक ए वीडियो तो आमार हैप्पीनेस एन्जॉय टू द कम तो जिकिनक फाइनली आइ बालो कपिली वेलकम टू कपिली कपिली गेट तो या तो आपनलके देखिले तो ए वीडियो तो जस्ट आमार फन हैप्पीनेस आरो लगते प्लेस टू केनेकवा टाइपर जगा तो आपनलके साबो बारिबो बुली आका कइलु हे कारणे साइड थाकिबो दिल मेरा गुवारा दिल मेरा गुवारा दिल मेरा गुवारा दिल मेरा और दिल मेरा गुवारा दिल मेरा गुवारा दिल मेरा गुवारा दिल मेरा So guys, right now we reached the place. Welcome to Kopili, bye. Welcome to Kopili, guys. Right now, ami ahi palo to. Pratap mane yete block kora okonman last lagi. To jikinok explore kori ba pao ne na pao itu ka to. Hey guys, this is Babu Stein and welcome back to my YouTube channel. And you are watching my another brand new vlog. मैं खा मखा चला चला उड़ बढ़ता गया तुम्हारी राह में साथ सांस लेता गया सो गाइस अपना लोग जस्ट प्लेस और लुक तो सब एकदम पिकनिक और का उन्हें बेस्ट प्लेस है तो अरे इमान में से मैंने जोर से कब बोला ना कारण एज ए टीचर आई थी तो ब्लेस करने को हाँ बढ़िया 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 ना हाँ भल्ला किसे सो गाइस बहुत बेसी एक्साइटेड একদম লোভা মরিব পারা সো গাইস এইফালে আপোনালোকে চাওক কিমান ধুনীয়া প্লেস এটা गाइस
একদম ফুল টায়ার্ড তথাপি জোস আছে বহুত টায়ার্ড হৈ আছিল এতিয়া ব্রেকফাস্ট আমি আৰু তাক ফোন কৰিবা না চলে খানা সূর্য আর এইফালে পুরা জঙ্গল তো বেলেগ জায়গাত আহিছিলো ফিলিংস টো বেলেগ তো এতিয়া ঠান্ডা ঠান্ডা হাওয়া লাগি আছে পুরা মস্তি পুরা অসম গাল বহুত ওপৰলৈ আহিলে আৰু কিমানখিনি বাকী আছে নাজানো নাকি বহুত জাগা একদম মজা একদম যিমানে উঠি আছো সিমানে ভাল লাগি আছে গ্ৰীণ এণ্ড গ্ৰীণ এণ্ড অক্সিজেনটো ভালে পাই আছো তো ৱেডাৰটো ভাল আজি তো মস্তি লাগি আছে এতিয়ালৈকে খোৱাই নাই তথাপি ইমান বেছি জোচ আছে ভিডিঅ' বনাবৰ কাৰণে ফটোশ্বুট কৰিবৰ কাৰণে ফটোজবিলাক আপোনালোকে ইনষ্টাগ্ৰামত পাই থাকিব আপোনালোকে প্লিজ ফ'ল' কৰি ল'ব ইয়াৰ পৰা অকণমান আপোনালোকক ভিউটো দেখাই দিছোঁ এয়া চাওক ভিউ তো ওপৰত পুৰা এডভেঞ্চাৰ কৰি আহিলোঁ ভাল লাগিলে আমাৰ ফটোশ্বুট শ্বুটিং চলি আছে তো যি কি নহওক এইফালেদি গৈ আছোঁ এটা জেগা চাব ডিস্কভাৰ কৰিব তো এইফালেদি জংঘলৰ মাজেদি গৈ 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 কিনে একদম মেন ভাৰ্চেছ ৱাইল্ড তেনেকুৱা টাইপৰ ফিল হৈ আছে মস্তি জেগা তো এইফালেদি গৈ কিনে বঢ়িয়া লাগি আছে তো নেক্সট এতিয়া পুরা ফুল অন এডভেঞ্চার হব চাওক কেনেকুয়া রাস্তার মাঝেদি সোমাই যাম তো বলক So let's go. Come on, guys. Vlog start, okay. ফটো শ্বুট কৰি কিনে কিবা এটা মজা লাগিছে সো গাইছ এইটো পালো মোষ্ট অফ দ্য বিউটিফুল এইটোৱে মেইন পইণ্ট থাকে তো বাকী যিবিলাক চালো সেইবিলাক ৱাটাৰফলৰ মানে পানী নাইয়ে এটা চিনেমেটিকৰ সৈতে এনজয় কৰক মেডিকেল কলেজ ইনষ্টিটিউট অফ ফাৰ্মাচীৰ পৰা আমি খাবলৈ আহিছোঁ
পুরা এনজয় করক মস্তি করক নাকি মস্তি করা জায়গা হয় এইটো ন सजना जी मैनू छड़ के नी जाना कदी झूठे वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शोक नहीं दिल दीवाने तेनो बेवफा कुड़ियों दा मेला कुड़ी नाल तेरी मौज नहीं तू ही है रब दुजे रब কিছুমান ঠাইত পানী শুকাই গৈছে কিছুমান ঠাইত পানী আছে কিছুমান ঠাইত নাই তো এনেকুৱা টাইপৰ এইটোৰে পানী আহি আছে তো ইয়াতে অলপমান ফ্ৰেছ ট্ৰেছ হৈ আহিলো এনেকুৱা ধৰণৰ ডাঙৰ হিলবিলাক দেখা পাব আমি এইফালে ফুৰিলো আৰু এইফালে খানা চানা হৈ আছে পুৰা এনজয় কৰি আছো সকলোৱে আমি সকলোৱে তো যি কি নহওক প্লেচটোত মানে পুৰা গৰম মজা জেগা আছে আপোনালোকক দেখাম বুলি ভাবিছো তো ওপৰলৈ গৈ আছো পুৰা আল্টিমেট জেগা আল্টিমেট ফটো শ্বুটৰ কাৰণে বেষ্ট হয় পুৰা মজা লাগিব ব্লগ লাগি লেটছ গো ইয়াতে এটা ধুনীয়া জেগা পাইছিলোঁ বহুত ভাল লাগিলে পাৰ্চনেলি মোৰ প্লেচটো বহুত বেছি ভাল লাগিছে বহুত এনজয় কৰিলোঁ ধুনীয়া খানা চানা বাকী আছে খানা খোৱাৰ পিছত কিবা কিবি হ'ব গাইছ 2022ৰ স্পেচিয়েল পিকনিক ডে'টো পুৰা এনজয় কৰিলোঁ পুৰা ফালিলোঁ তো যি কি নহওক এটা ট্ৰেভেল ডায়েৰী হিচাপে শ্বেয়াৰ কৰিলোঁ তো দিছ ইজ কল্ড ব্লগ তো কেনেকুৱা পালে জনাব আপোনালোকে তো এতিয়া আপোনালোকে ডান্স চাওক অলপমান অহা টাইমত ডান্স দাদা কাঁচা বাদাম আমার কাছে নাই তো বুবু ভাজা বাদাম শুধু